นะ เรื่องภายในนะ เป๋นเรื่องภายในนะ นี่ก็ยิ่งทำหื้อเกิดความศรัทธาเลื่อมใสนักขึ้นนะ ก็คือจิตใจ๋นะ ถ้าเฮาต้านตังหลายได้หันใผนะ บุคลิกภาพภายนอกนะ ก็มีรูปลักษณ์นะ ตี้น่าศรัทธาเลื่อมใสนะ มันก็ยังบ่ซื่อเต้าเถิงบุคลิกภาพภายในนะ ก็คือก๋านปฏิบัติธรรมนะ ก๋านนะ ปฏิบัติต๋นปฏิบัติตั๋วนะ ด้วยความสุภาพอ่อนน้อมถ่อมต๋น หรือก๋านปฏิบัติตี้ยึดถือนะ อย่างใดอย่างนึ่งนะ ก็สร้างซึ่งความเลื่อมใสได้ หลวงพ่อเกษม เขมโก ก็เช่นกั๋น เป๋นบุคคลตี้มีบุคลิกภาพ และมีปฏิปทาจริยวัตร ทั้งภายนอกนะ ภายนอกก็คือนะ ก๋านเยื้องก้าวเดิน ก๋านนั่ง ก๋านปฏิบัติของเปิ้นนั้นมีความงดงามนะ เปิ้นถือก๋านปฏิบัติด้วยธุดงควัตรนะ ในข้อโสสานิกธุดงค์นะ ข้อธุดงค์ แต่หลวงพ่อเปิ้นยึดถือปฏิบัตินะ 1 ใน 13 ข้อก็คือโสสานิกธุดงค์ ถือก๋านอยู่ป่าจ๊าเป๋นวัตรนะ อยู่ป่าจ๊าเป๋นวัตร อันนี้ก็ถือว่าเป๋นข้อปฏิบัตินะ เวลาพระสงฆ์องค์เจ้านะ ตุ๊เจ้าเป๊กใหม่บวชใหม่ พระอุปัชฌาย์เปิ้นก็จะสอนหื้อว่ากิจตี้นะ พระสงฆ์พึงกระทำเนาะ พระภิกษุสงฆ์พึงกระทำ ก็คือ นึ่ง อยู่ป่าเป๋นวัตร สอง นุ่งห่มผ้าบังสุกุลจีวรเป๋นวัตรนะ สาม ฉันยาดองด้วยน้ำมูเน่านะ สี่ เที่ยวบิณฑบาตเนาะ เที่ยวบิณฑบาตเป๋นวัตร ซึ่งอยู่ป่าเป๋นวัตรนี่ก็ ในสมัยก่อนนี่ก็ยึดนะ เวลาออกพรรษาแล้วก็หื้อไปธุดงค์ ถืออยู่ป่าเป๋นวัตรนะ ในปัจจุบันอนุโลมว่าอยู่วัดนะ อยู่ในวัดวาอารามนะ เป๋นวัตร แต่หลวงพ่อเกษมนี่เปิ้นก็ถือต๋ามกรณียกิจสี่นะ ตี้พระสงฆ์องค์เจ้าพึงกระทำ ก็คืออยู่ป่าเป๋นวัตร แล้วก็อยู่ป่าจ๊าตวยนะ อันนี้ก็ถือว่าเป๋นโสสานิกธุดงค์นะ โสสานิเนี่ยก็แปลว่าสุสานนั่นเองนะ อยู่สุสานป่าจ๊าเป๋นวัตรนะ ตี้จริงแล้วหลวงป้อเปิ้นหลังจากออกจากวัดบุญยืน ลาออกจากก๋านเป๋นเจ้าอาวาส หลวงป้อเกษมก็ไปอยู่ต๋ามป่าจ๊านะ ตี้ต่างๆ เนาะ ป่าจ๊าตังนะ ล้านนาเฮานี่ก็เป๋นป่าเหี้ยวนะ เป๋นป่าตี้มีความรกชัฏนะ บ่ค่อยมีคนผ่านมาสัญจรเต้าใดนะ ถ้าตังภาคก๋างหรือภาคอื่นๆ นี่เปิ้นก็ป่าจ๊านี่ก็จะอยู่ในวัดเนาะ สุสานจะอยู่ในวัด แต่บ้านล้านนาเฮานี่ คนเมืองเฮานี่ก็มีพื้นที่นัก ก็เลยแป๋งป่าจ๊าป่าเหี้ยวอยู่ใต้บ้านพ่อง อยู่ใต้บ้านพ่องนะ คนก็บ่ค่อยไปกั๋นเต้าใด กั๋ว แต่หลวงพ่อเกษมนี่เปิ้นก็นะ ไปอยู่นะ ป่าจ๊าเป๋นวัตร เพื่อหยัง ปฏิบัติขัดเกลากิเลสตั๋วเก่า เพื่อบ่หื้อกิเลสนะ มันฟุ้งซ่าน ก็คือความโลภ ความโกรธ ความหลงเนี่ยนะ เปิ้นว่าถือว่ามันเป๋นผี เป๋นผีหลอกจิตหลอกใจ๋เฮาเนี่ยนะ บ่ใจ้ผีอื่นตังใด ก็คือกิเลสนี่แหละ เปิ้นก็ไปอยู่ปฏิบัติพยายามขัดเกลากิเลส โดยวิธีเคร่งครัดนะ หลวงป้อเกษมนี่เปิ้นก็ถือปฏิบัตินะ อยู่อย่างนึ่งนะ ก็คือฉันอาหารเอกานะ ครั้งเดียวใน 1 วันนี่นะ ฉันอาหารครั้งเดียวนะ ครั้งเดียว จะเวลาใดก็ได้นะ จะเวลาใดก็ได้ แต่ว่าจะยึดปฏิบัติฉันครั้งเดียวนะ ถ้าได้ลุกจากนะ ตี้ฉันแล้วก็ถือว่าบ่ฉันละในวันนั้นนะ อันนี้ก็ เป๋นข้อปฏิบัติของเปิ้น บางวันนี่ฉันข้าวก้อนเดียวก็มีนะ รูปร่างของเปิ้นก็ถึงเป๋น เปิ้นจึงเป๋นคนรูปร่างตั๋วน้อยนะ เพราะก๋านฉันอย่างของเปิ้นนี่นะ ฉันบ่นักนะ มีความอ่อนน้อมถ่อมต๋นนะ ถือว่าเป๋นพระนักปฏิบัติธุดงค์ตี้บ่เหมือนใผ มีความอ่อนน้อมถ่อมต๋น บ่โอ้อวดต๋นในเรื่องก๋านปฏิบัติธรรม เวลาปฏิบัตินะ เป๋นอย่างใด มีผลเป๋นอย่างใด เปิ้นบ่เกยไปนะ อวดหื้อใผฟัง ปฏิบัติธรรมได้หันอันนั้นอันนี้ ได้ฌานได้สมาบัติกา บ่เกยโอ้อวดใผ สมเด็จพระญาณสังวร สมเด็จพระสังฆราชนะ สกลมหาสังฆปริณายกนะ อดีตสมเด็จพระสังฆราชนะ เปิ้นก็ได้กล่าวเถิงปฏิปทาจริยวัตรของหลวงพ่อเกษมนะ ในหนังสืออนุสรณ์ครบรอบ 80 ปี๋นะ ของหลวงพ่อต๋อนนึ่งว่า หลวงพ่อนี้นะ หลวงพ่อเกษม เขมโก นี้เป๋นพระมหาเถระผู้ปฏิบัติดี เป๋นตี้เคารพนับถือของพุทธศาสนิกชน ตังใก้และไก๋นะ อยู่ป่าจ๊าถือสันโดษในปัจจัยสี่ ก็ถือว่าเป๋นพระเถระผู้ทรงสมณคุณควรแก่ก๋านสักการะปู๋จารูปนึ่งของเมืองเหนือเนี่ยนะ สมเด็จพระสังฆราชเปิ้นได้ยกย่องในปฏิปทาของหลวงพ่อเกษม และนอกจากนั้นเปิ้นก็ปฏิบัติเพื่อตั๋วเก่าก่อนนะ แล้วถึงปฏิบัติเพื่อคนอื่น อันนี้ก็คือวิธีก๋านปฏิบัตินะ ของวิธีก๋านเผยแผ่ วิธีก๋านสอนของหลวงพ่อเกษม เขมโกนะ คือนึ่ง วิธีตี้เปิ้นปฏิบัติตั๋วเก่าก่อนนะ ปฏิบัติตั๋วเก่าหื้อเป๋นแบบอย่างของลูกศิษย์ลูกหานะ เหียก่อนนะ สอง แสดงธรรมเตสนา ยกเรื่องมิลินทปัญหาขึ้นเป๋นตั๋วอย่างนะ หลวงป้อนี่เปิ้นชอบเตสน์ธรรมนะ เกี่ยวกับมิลินทปัญหา มิลินทปัญหานั่นก็เป๋นก๋านถามตอบนะ ด้วยหลักก๋านและเหตุผลระหว่างพระเจ้ามิลินท์กับพระนาคเสนเนาะ นะ เปิ้นก็โต้ตอบนะ โต้ตอบสนทนาธรรมนะ ซึ่งพระเจ้ามิลินท์เป๋นผู้ถาม พระนาคเสนเป๋นผู้ตอบ กำตอบทุกอย่างนั้นก็ทำหื้อพระเจ้ามิลินท์ยอมฮับนะ ยอมฮับนับถือในพระนาคเสน อันนี้ก็บรรดาพระสงฆ์ผู้เตสน์เตสนาธรรมเปิ้นก็มักจะยกเรื่องเนี้ยมาอู้มานะ มาเตสน์ธรรม หลวงพ่อเปิ้นก็เหมือนกั๋นนะ ศึกษาเรื่องมิลินทปัญหาแล้วก็เอามาอู้มาเตสน์ เพราะว่าเป๋นก๋านสอนก๋านเตสน์ด้วยวิธีแบบอ้างเถิงหลักก๋านและเหตุผลเนาะ ตอบด้วยเหตุและผล มีก๋านอุปมาอุปไมยตวย วิธีก๋านสอนของหลวงพ่อเป๋นก๋านสอนรายบุคคลก็มีนะ ใจ๊ปฏิภาณโต้ตอบนะ บางเตื้อหลวงพ่อเองเปิ้นก็เป๋นคนตี้เปิ้นบ่ถือเนื้อถือตั๋วนะ เวลาเตสน์สอนก็บ่หื้อคนเครียดเกินไป เปิ้นก็อู้ด้วยมีกำตลกนะ ตลกแต่บ่เถิงขั้นตลกแบบใค่หัวจ๋นตั๋วงอตั๋วแข็งนะ แต่หลวงป้อเปิ้นก็จะมีอารมณ์ตี้เยียะหื้อผู้ฟังนี่บ่เบื่อบ่ก้ายเนาะ เป๋นก๋านลักษณะของก๋านเผยแผ่ธรรม บางเตื้อเปิ้นก็เขียนภาษิตต่างๆ เนาะ หลวงพ่อนี่เปิ้นชอบเขียนนะ กำภาษิตนะ หรือตัดกระดาษนะ ตัดกระดาษ ตัดริบบิ้นนี่ ตัดกระดาษสี กระดาษเงิน กระดาษทองนี่นะ เป๋นฮูปนะ ต่างๆ เป๋นปริศนาธรรม บางเตื้อก็ตัดเป๋นฮูปเรือหงส์ ปราสาทก้านะ ลอยอยู่ในน้ำก้าเนี่ย ก็เป๋นปริศนาธรรมว่า เออ จีวิตคนเฮาเนี่ยเกิดมาก็อยู่ในโอฆะนะ ก็คือห้วงน้ำนะ ตี้เวียนวนนะ อยู่อย่างนี้นะ มีกิเลสกรรมวิบากมาครอบคลุมนะ เพื่อหื้อมันเวียนวนอยู่ในโอฆะสงสารต่อไป นี่ อันเนี้ยก็อันเป๋นปริศนาธรรมนะ แต่คนเฮานี่นะ ก็สามารถข้ามล่วงป๊นไป ได้นะ โดยอาศัยเรือนะ โดยอาศัยเรือก็คือธรรมะกำสอนของพระพุทธเจ้า นี่ อันเนี้ยก็คือบางเตื้อเปิ้นก็ได้อาศัยนะ ปริศนาธรรม ภาพตัดแปะอะหยังต่างๆ ของเปิ้นเนาะ นะ เอามาสอนนะ หรือเขียนภาษิตกำสอนนะ เป๋นลายมือลายลิขิตของเปิ้น ก็มีนักนะ เปิ้นมีนิทรรศการตวยนะ ถ้าใผไปสุสานไตรลักษณ์นะ ไปผ่อบริเวณนะ กุฏินะ ตี้จ๋ำพรรษาของหลวงพ่อเกษม ขณะมีชีวิตอยู่ เปิ้นก็มีนิทรรศการนะ มีภาพเก่านะ ในสมัยหลวงพ่อยังอยู่ และก็มีกำปริศนาธรรม มีภาพตี้เปิ้นได้ทำเป๋นลายมือของเปิ้น เขียนด้วยลายมือของเปิ้นนะ ก็มีหื้อชมนะ ศรัทธาญาติโยมตังหลาย สามารถไปผ่อไปอันนี้ได้ ไปชมได้นะ ก็นอกจากนั้นหลวงพ่อเปิ้นก็ได้ปฏิบัติตนนะ หื้อเป๋นแบบอย่าง และก็เป๋นตี้ประจักษ์แก่สาธุชนตังหลาย ก็เป๋นตี้มาของคนตังหลาย มีความเคารพนับถือนะ ในต๋นตั๋วของหลวงพ่อเกษม เขมโก ถึงแม้ว่าเปิ้นจะละสังขารไปเมินนะ ก็ 20 กว่าปี๋ คุณงามความดีก็บ่หนีหายนะ เฮาต้านตังหลายก็จารึกนึกถึงนะ พอถึงโอกาสวันสำคัญเกี่ยวกับวันเกิดของเปิ้นก็ดี วันละสังขารของเปิ้นก็ดี ลูกศิษย์ลูกหาก็จัดนะ ก๋านจัดงาน นอกจากนั้นนะ หลวงป้อเนี่ยถือว่าเป๋นพระนักสาธารณสงเคราะห์ ขนาดตั๋วเปิ้นบ่อยู่แล้วนะ ต้านตังหลาย บารมีของเปิ้นยังมีอยู่นะ พอลูกศิษย์ลูกหาได้แสดงออกนะ มาแจกจ่ายข้าวของ ข้าวป๋าอาหารนะ โดยเฉพาะวันละสังขารตี้ 15 นี่เนาะ โอ้ นะ ศรัทธาคนนะ คนตุ๊กข์คนยากก็มาอาศัยเปิ้งบารมีของหลวงพ่อเกษมเนี่ยนะ ก็มีลูกศิษย์ลูกหา เอาข้าวของนะ ข้าวป๋าอาหาร ข้าวสารอาหารแห้ง ไข่เป๋นป๋ากระป๋องหยังต่างๆ มาแจกจ่ายนะ อันนึ่งคนแจกจ่ายเปิ้นก็ได้ทำบุญนะ ถึงนะ คุณของพระอริยสงฆ์ ก็คือหลวงพ่อเกษม เขมโก อันนึ่งเปิ้นก็ได้แจกจ่ายทานนะ หื้อกับคนตุ๊กข์คนยากนะ นี่ อันก็ศรัทธาญาติโยมตังหลายนะ พระอริยสงฆ์ถึงแม้ว่าตั๋วเปิ้นบ่อยู่ ละสังขารไปแล้ว คุณงามความดีจารึกอยู่ คนลูกศิษย์ลูกหาก็มาทำบุญหานะ และก็คนอยู่ก็ได้อานิสงส์ตวย หลวงพ่อเนี่ยถือว่าตั้งอยู่ในนะ พรหมวิหารธรรมเนาะ ในขณะเปิ้นมีชีวิตอยู่เนี่ยนะ ตั้งอยู่ในพรหมวิหารธรรม ก็คือธรรมเป๋นเครื่องอยู่อาศัยอยู่ของพรหม คือหมายความว่าหลวงพ่อนั้นเป๋นผู้เปี่ยมไปด้วยความเมตต๋า กรุณา นะ เมตต๋า กรุณา มุทิตา อุเบกขา ยังหาได้ยาก หลวงพ่อมีปณิธานอันแรงกล้าตี้จะจ้วยสรรพสัตว์ตังหลายนะ ผู้ตกทุกข์ได้ยากนะ หลวงพ่อบ่ได้เลือกจั้นวรรณะ ในขณะเปิ้นมีชีวิตอยู่เนี่ยนะ ศรัทธาญาติโยมตังหลาย เปิ้นบ่ได้เลือกปฏิบัตินะ คนดีมีจ๋นนะ คนยากดีมีจ๋น สามารถเข้าไปกราบไปไหว้ไปหาเปิ้นได้ทุกคน ทุกคน มาใก้มาไก๋ หลวงป้อต้อนฮับหมดนะ บ่เลือกจาติจั้นวรรณะแต่อย่างใด โดยเฉพาะก๋านพัฒนาจิตนะ ของคนนี่ หลวงป้อมีเมตต๋าธรรมอันสูงนะ มีเมตต๋าธรรมอันสูง งานต่างๆ นะ หลวงป้อก็นะ จ้วยเหลือนะ เปิ้นก็ปฏิบัตินะ เป๋นแบบอย่าง แล้วก็ลูกศิษย์ลูกหาตังหลายก็มาอาศัยเปิ้งบารมี หน่วยงานตังหลายก็มาอาศัยบารมีของเปิ้นนะ ในก๋านทำ อย่างเช่น โรงพยาบาลสงฆ์นะ โรงพยาบาล จะสร้างตึกสงฆ์อาพาธ ก็ได้อาศัยบารมีธรรมหลวงพ่อนะ ก็สร้างจ๋นสำเร็จนะ อย่างเนี้ย ก็ถือว่าเปิ้นนั้นเป๋นผู้มีเมตตา กรุณา มุทิตา อุเบกขา นะ มีความขันติ อดทน เข้มแข็ง แม้แต่ว่าเปิ้นจะเจ็บจะป่วยนะ ทรมานด้วยโรคาพยาธิต่างๆ ก็บ่ยอมยั้งในก๋านบำเพ็ญภาวนา หลวงพ่อนี่นะ เฮาจะสังเกตหันในภาพตี้เปิ้นได้นะ แม้จะนั่งจะนอน เปิ้นก็ปฏิบัติธรรมภาวนาอยู่ตลอด ใผมีเดือดเนื้อฮ้อนใจ๋อะหยัง สามารถเข้ามาหามาปบนะ มาไหว้มาสาเปิ้นได้นะ หลวงป้อก็มีเมตตานะ ต่อทุกคน ต่อทุกคนนะ คนลำปางตี้ได้จารึกนะ และพระสงฆ์องค์เจ้าตั้งแต่อดีตจ๋นเถิงปัจจุบัน ลืมบ่ได้ในบุญ พระคุณของหลวงพ่อ เปิ้นก็คือสร้างโรงพยาบาลเนาะ ตึกสงฆ์ ตั้งจื้อว่าตึกสิทธิเกษมนะ มีตึงหมดอยู่กี่จั้นน่ะ แปดเก้าจั้นน่ะ ตึงวันนี้ก็ยังใจ๊งานอยู่ เป๋นตึกตี้สำหรับผู้ป่วยอายุรกรรม คนเฒ่าคนแก่ บ่สบายไปหาหมอ ได้นอนโรงบาลก็อยู่ตึกสิทธิเกษมเนี่ย ละอ่อนเกิดใหม่เนาะ ละอ่อนเกิดใหม่ก็อยู่จั้นหนึ่ง เนี่ย ทุกเพศทุกวัยนะ ได้อาศัยบารมีหลวงพ่อเกษม นอกจากนั้นสร้างสะพาน สร้างถนนหนตาง วัดวาอาราม ก็ได้อาศัยบารมี จ๋นเถิงปัจจุบันเนาะ ขนาดเปิ้นได้ล่วงลับสังขารไปนะ จะแป๋ง จะสร้างหยังก็มีของตี้ระลึกนะ คนลำปางนึกเถิงหยังก็นึกเถิงนะ สิ่งรูปเปรียบของหลวงพ่อเกษม เขมโก บ่ว่าจะเป๋นเหรียญ เป๋นรูปเหมือนหยังต่างๆ เนี่ยเนาะ บรรดานะ คนตี้ลูกศิษย์ลูกหาเคารพนับถือหลวงพ่อเกษม เขมโกนะ เซียนพระตังหลายเนาะ ก่อนเนี้ยได้อยู่ดีกิ๋นดีมีความสุขนะ ก็เพราะบารมีของหลวงพ่อเกษม เขมโก เฮาจะสังเกตว่า โอ้ เวลามีก๋านมีงานเนี่ย วันเกิดของเปิ้นก็ดี วันละสังขารก็ดี ลูกศิษย์ลูกหา โดยเฉพาะหมู่ตี้เป๋นสะสมวัตถุมงคลหลวงพ่อนะ เองเนี่ยนะ ก็ปากั๋นมาแจกตาน มาแจกโรงทาน มาถวายตานนะ ก็เพราะว่าชีวิตของเขาเหล่านั้นเปิ้นก็นะ ได้เปิ้งบารมีของหลวงพ่อเกษม เขมโกนะ จ๋นอยู่ดีมีความสุขนะ อยู่นะ ทำมาหาเลี้ยงชีพด้วยความสุจริตนะ อย่างนี้นะ นอกจากนั้นคนตังหลายเคารพในปฏิปทาของหลวงพ่อเกษม เขมโก แหมอย่างนึ่งก็คือหลวงพ่อเป๋นผู้มีความสำรวมระวังอินทรีย์ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋นะ เปิ้นก็ระมัดระวัง ระมัดระวัง คือมี นับได้ว่าเปิ้นมีความสำรวมอย่างเคร่งครัด ระมัดระวังทุกอิริยาบถทุกก้าวย่าง จะยืน จะเดิน จะนั่ง จะนอน ก็ต้องตรวจดูสถานที่นั้นๆ หื้อดีเหียก่อน และสิ่งแหมอย่างนึ่งตี้หลวงพ่อเปิ้นได้ทำเป๋นแบบเป๋นอย่าง หลวงพ่อนี่เคารพในตั๋วหนังสือนะ ศรัทธาญาติโยมตังหลาย อะหยังตี้เป๋นตั๋วอักษร เป๋นตั๋วหนังสือ บ่ว่าจะถูกเขียนลงในกระดาษ จะพิมพ์ลงในหนังสือหนังหา หลวงพ่อจะบ่เอาเก็บไว้ตี้ต่ำเลยนะ หนังสือหนังหานี่ หลวงพ่อจะเก็บไว้บนโต๊ะบนตั่ง หื้อไว้ตี้สูง เวลาหลวงพ่อเตียวบิณฑบาตหรือปาลูกศิษย์ลูกหาไปไหน เดินตางไปตางใดนี่นะ เปิ้นจะปาศรัทธานี่เก็บกระดาษตี้มันตกเหีย อะหยังก็ต๋ามแต่ตี้มันมีตั๋วอักษรนี่นะ อยู่บนนะ กระดาษบนกระป๋องบนอะหยังก็จ้าง หลวงพ่อจะบ่ข้ามบ่เยี่ยมนะ และก็เก็บขึ้นมา เก็บไว้เป๋นตี้เป๋นตาง ถ้ามันเป๋นขยะก็เก็บใส่ถังไว้ เพราะหลวงพ่อเนี่ยมีความเคารพนับถือในตั๋วอักษร เปิ้นถือว่ากระดาษนี่เป๋นครูนะ กระดาษเนี่ยเป๋นครูนะ ตั๋วอักษรทุกตั๋วเนี่ยถือว่าเป๋นครู เฮาได้อ่าน เฮาก็เกิดความฮู้ เกิดสติ เกิดปัญญานะ เกิดสติ เกิดปัญญา เพราะฉะนั้นบ่ควรตี้นะ คนตังหลายจะเอาตั๋วอักษรนี่มาขว้างเหียนะ มาขว้างเหี้ย เพราะในกระดาษนั้นล้วนแต่มีตั๋วอักษรทั้งนั้น ตั๋วอักษรเปรียบเสมือนครูบาอาจ๋ารย์ เฮาบ่ควรข้ามนะ บ่ควรข้ามครูบาอาจ๋ารย์ของเฮานะ โดยเฉพาะรูปนะ รูปภาพ ถ้าเป๋นรูปพระพุทธเจ้า รูปพระสถาบันนะ พระมหากษัตริย์ก้านี่ หลวงป้อจะเคารพเทิดทูนบูชา และก็สอนหื้อนะ ลูกศิษย์ลูกหาเคารพบูชานะ ในรูปนะ ของพระพุทธเจ้า ของสถาบันนะ และก็เคารพในตั๋วอักษรนะ เคารพตั๋วอักษร อันเนี้ยก็เป๋นสิ่งตี้เฮาควรตี้เอามาเป๋นแบบเป๋นอย่างเนาะ สอนลูกสอนหลาน สมัยก่อนนี่ อาตมานี่ก็ถูกปลูกฝังมาเหมือนกั๋นเนาะ นั่งโต๊ะเฮียนนี่บ่ได้เลยนะเนาะ นั่งโต๊ะเฮียนเปิ้นว่าบ่ดีนั่ง นั่งหมอนบ่ดีนั่งนะ ก้นจะเป๋นตุ่มนี่ สอนกั๋น บ่าเดี่ยวนี้บ่เกยสอนกั๋นแล้วกั๋นเนาะ ละอ่อนรุ่นใหม่ก็เลยบ่เกยฮู้นะ มันก็เป๋นก๋านฝึกหื้อเฮานี่มีความยำเกรง มีความอ่อนน้อมถ่อมตน และก็เคารพนะ เคารพนะ หนังสือหนังหานี่ข้ามบ่ได้เด็ดขาดเลยนะ โอ้ ไปหลำข้ามนี่ก็ไหว้แล้วไหว้แหมนะ อันเนี้ยสมัยก่อนปลูกฝังกั๋นมาจาอี้ ก็ควรจะสอนปลูกฝังกั๋นต่อไปเนาะ เพราะมันเป๋นเรื่องของก๋านฝึกจิตฝึกใจ๋หื้อนะ กล่อมจิตกล่อมใจ๋หื้อมีความอ่อนน้อมถ่อมตนนะ บ่เป๋นคนแข็งกระด้าง แน่ นะ คนสมัยก่อนนี่เปิ้นนะ มีกุศโลบายดีนะ มีกุศโลบายดี ก็สอนกั๋นมาจาเอี้ย นะ อันเนี้ยก็เป๋นปฏิปทาอันงามตี้หลวงพ่อเปิ้นก็ได้ทำเป๋นแบบอย่างเอาไว้เนาะ เป๋นแบบอย่างเอาไว้ และหลวงพ่อก็ เปิ้นมีปฏิปทาแหมอย่างนึ่งก็คือ มีความสันโดษนะ มีความสันโดษ โดยเฉพาะเรื่องเกี่ยวกับก๋านฉันอาหาร ก๋านฉันอาหาร บ่ติดในรสชาติของอาหารนะ ฉันวันละครั้งเท่าอั้นนะ บ่ว่าจะเป๋นเวลาใดก็ต๋ามนะ แล้วก็ถ้าได้วันนั้นเนี่ยฉันครั้งเดียวนะ เวลาเดียว แล้วก็ถ้าลุกจากตี้นั่งแล้วก็คือนะ ต้องรอแหมวันนึ่ง อันเนี้ย และนอกจากนั้น เวลาเปิ้นฉันแล้วนะ อาหารเศษอะหยังต่างๆ เปิ้นก็นึกเถิงนะ สิงสารสัตว์ตังหลาย สรรพสัตว์ตังหลาย เปิ้นก็เอาหื้อเขาตังหลายเหล่านั้นนะ ก็ถือว่า โอ้ อันนะ อันนั้นเป๋นก๋านแผ่เมตต๋านะ หื้อสัตว์ตังหลายนะ เพราะเขาตังหลายเหล่านั้นก็เป๋นนะ เปื้อนร่วมโลกนะ ตี้ต้องนะ กิ๋น ต้องอยู่ ต้องอาศัยนะ อันนี้หลวงพ่อเปิ้นก็ได้ปฏิบัตินะ เปิ้นจะมีตี้นั่งประจ๋ำนะ ของเปิ้นนะ ตี้นั่งปฏิบัติธรรมสามฤดูนะ ตี้นั่งปฏิบัติกรรมฐานสามฤดูของหลวงพ่อนั่นก็คือ บ่ว่าฮ้อนฝนหนาวก็จะมานั่งก๋างแจ้งนะ เป๋นตั้งไม้นะ แล้วก็ล้อมด้วยนะ ไม้นะ ล้อมฮั้วด้วยไม้นะ ก็คงป้องกั๋นนะ สัตว์มารบกวนเนาะ แล้วเปิ้นก็จะนั่งตังก๋างอยู่หั้น นี่ฮะ แล้วก็ก๋านสรงน้ำของเปิ้นนี่ก็เปิ้นสรงครั้งเดียว นี่นะ อันนี้ก็เป๋นข้อปฏิบัติของหลวงพ่อเนี่ย ก็คนตังหลายก็เลยเกิดความศรัทธาเลื่อมใสนะ ในปฏิปทาอันงามของเปิ้นอย่างนี้ แล้วก็คนตังหลายนี่จะคุ้นชิน จะคุ้นชินเวลาไปกราบไปไหว้เปิ้นนี่นะ เปิ้นจะแจกขนมนะ ขนมปังปิ๊บเนี่ยนะ โอ้ บ่ขาด ก็เพราะว่าหยัง เพราะว่าเวลาเปิ้นอยู่เนี่ย ก็จะมีคนศรัทธาตังหลายเอาขนมปังปิ๊บเนี่ยไปถวายเปิ้นนะ เวลาเปิ้นฮับแล้วนะ เปิ้นฮับแล้วก็ฉันแต่พอของเปิ้นนะ พอประมาณ เสร็จแล้วเปิ้นก็ยกหื้อลูกศิษย์ลูกหานะ เวลาใผไปหาเปิ้น จ๋นเต้าทุกวันนี้นะ ศรัทธาญาติโยมตังหลาย ใผไปกราบสังขารตี้สุสานไตรลักษณ์นะ ของหลวงพ่อเกษมนี่ จะมีขนมปังปิ๊บอยู่นะ เบื้องหน้านะ เบื้องหน้า หน้าอันตู้แก้วนะ ตี้เปิ้น ตู้อันห้องกระจกตี้บรรจุสังขารของหลวงพ่อ จะมีขนมปังปิ๊บไว้อยู่หั้นนะ ใก้มือคนตี้ไปไหว้สังขารหลวงป้อนะ ใผใค่ได้ก็หยิบเอานะ เป๋นสิริมงคล เป๋นสิริมงคล ทุกสิ่งอย่างของเปิ้นเนี่ย เวลาเอาหื้อนี่ล้วนแต่เป๋นของมงคลตังนั้นน่ะ สมัยก่อนนี่ก็มีคนไปเอาพวงมาลัย เอาหยังไปถวายเนาะ ไปสักการะปู๋จา พวงมาลัยเนี่ยมันก็จะเป๋นริบบิ้น เป๋นริบบิ้น เปิ้นก็จะตัดเป๋นตี๋นน้อยๆ อันนี้นะ ก้าน แล้วก็คนเอาธูปเอาหยังไปถวาย เปิ้นก็ไปต๋ามปู๋จา ก้านธูปมันเหลือ เปิ้นก็บ่ใจ้ขว้างนะ ตัดเป๋นก้อมน้อยๆ นะ พร้อมกับริบบิ้น ใผมาเปิ้นก็ใส่ซองแจกหื้อ คนฮับไปก็เป๋นสิริมงคลนี่ อันเนี้ยก็เป๋นข้อวัตรปฏิบัติของหลวงพ่อเกษมนะ เขมโก ตี้เฮาได้ฮู้ได้หันได้ศึกษากั๋น ก็เคารพนับถือกั๋นมาจ๋นเถิงทุกวันนี้นะ ก็ถ้าได้บางพ่องเนี่ย บางต๋นบางองค์ ศรัทธาบางคนก็เอาไปเป๋นเนติแบบอย่างไปปฏิบัตินะ ไปปฏิบัติ เอาละ ก็ได้อู้ได้จ๋านะ มาปอสมควร ก็ใผจะโทรเข้ามาแสดงความคิดเห็นนะ มาแนะนำรายก๋านสิริธรรมกำเมือง โดยอาตมาภาพพระครูสิริธรรมบัณฑิตเนาะ เจ้าวัดวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง วันนี้รายก๋านก็ไปทั่วนะ บ่เฉพาะแต่จังหวัดลำปาง ไปลำปูน เจียงใหม่ หลายตี้หลายตาง สำเนียงก็อาจจะเป๋นสำเนียงลำปาง อาจจะฟังบ่ค่อยม่วนหูเต้าใด มันห้วนๆ ก็ขอสุมาอภัยนะ ก็โทรมาได้ 064 949 5999 เจริญปอน ไหว้สาเจ้าพระอาจ๋ารย์ อ้อ แม่ทา เจริญปอน เจ้า ได้ยินเสียงพระอาจ๋ารย์แล้วอิ่มอกอิ่มใจ๋นานเลยอะ อ๋อ สาธุ สาธุ เจ้า บ่ไปตางใดก้าวันนี้ วันนี้บ่ไปแต่เจ้า เออ ไปแต่นอก ได้ยินเสียงอาจ๋ารย์นี่บ่อยากไปไหนอะ เออ สาธุ อิ่มอกอิ่มใจ๋อะเจ้า ขอบคุณนักๆ เนี่ย ตี้ติดต๋ามฟัง ขอให้อาจ๋ารย์อายุมั่นขวัญยืนอยู่ไปนานๆ เด้อ เออ สาธุ ขอบคุณเน่อ เหมือนกั๋น เหมือนกั๋น สาธุเจ้า เออ เจริญปอน เจ้า เจริญปอน นมัสก๋านเจ้าพระครู โอ้ ยายพร เจ้า ฟังคลื่นใด วัดฝายหินก้า เจ้า 104 ฝายหินนะ 104 วัดฝายหินเนาะ สาธุ สาธุ จะดีอะ ชัดเจนดีเนาะ เออ แต่ก่อนนี่ก็ไปนำ ไปกราบศพหลวงพ่อเกษมอะ อ๋อ ไปอยู่เนาะ เออ ไปกับหลานอยู่ลำปางนะโด เออ เดี๋ยวมาหมั่นๆ เฮ้ สดมาแผววัดมิ่งเมืองมูลแผวก็ได้เนาะ หลานอยู่ลำปางวัดหัวทุ่งนี่น่ะ เออ จะไปวัดหลวงพ่อเกษมน่ะ อ๋อ ดี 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 วัดบ้านหัวทุ่งน่ะ อ๋อ บ้านหัวทุ่งนะ สาธุ สาธุ ไปเอาเขื่อนกิวลมเหรอ โอ้ ก๋ายวัดมิ่งนะ กะไปเขื่อนกิวลมอะ ก็นี่มาแวะหากั๋นกะเนาะ เฮ้ เฮ้ สาธุ ฮะ ดับเตี้ยวเนี่ย โอ้ นั่นกะ เออ ไปหลายตี้หลายตาง ดีละ ดีละ ไปตี้หลายตี้แถว เออ มาแอ่วหากั๋น เออ สาธุเนาะ ยายพร เจริญปอน เจริญปอน สาธุ เจริญปอน ไหว้สาเจ้า แม่บัวลอย บ้านซบก้อ ตำบลตะก้อ อำเภอแม่สรวยเจ้า แม่สรวยเจียงฮายบ่เนาะ โอ้ เจ้า มาไก๋ มาไก๋ ฟังคลื่นหยัง คลื่น 94 เจ้า 94 แม่ขจารย์กา แม่ขจารย์เจ้า อ๋อ โอ้ ไปไก๋เนาะ แม่ขจารย์ ไป เจ้า สดวังเหนือ ไปเวียงป่าเป้า ไปหลายตี้เนาะ เจ้า ได้ความ มันได้ยินดี ได้ฟังน้ำธรรมกำสอนของพระพุทธเจ้า พระสงฆ์ ของพระดารุณีอะเจ้า โอ้ ขึ้นดารุณี ขอบคุณเปิ้นเนาะ เจ้า ดารุณีกับป้อน้อยสุวรรณเจ้า โอ้ สาธุ สาธุ เจ้า ครับ ฟังตลอดเน้อ โอ้ ขอบคุณ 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 เจ้า วัดป้อหลวงก็ หลวงป้อก็ได้ไปอยู่สองเตื้อ แต่ว่าหนุ่มๆ อะ ว่าเดี๋ยวนี้ 70 ป๋ายแล้ว ไปบ่ได้แล้วเจ้า อยู่ดีมีสุข เจ้า ยกมือไหว้เอา สุขภาพแข็งแรงเน้อ เจริญปอน สาธุ เจริญปอน เจ้า รอบสองเด้อ รอบสอง แม่เอ้ยกา เจ้า แม่เอ้ย แม่สุแก้ว ศิลาพร อ๋อ แม่สุแก้ว บ้านโฮง ละปูน ละปูน เด้อ สาธุ โอ้ ฟังท่านพระครูบรรยายเรื่องหลวงพ่อเกษม เขมโกนี่นะ เปิ้นบรรยายหื้อลูกศิษย์ลูกหา ป้อออกแม่ออกศรัทธาอย่างกำดีๆ ทั้งนั้นนะเจ้า โอ้ สาธุเน้อ ขอบคุณเน้อ ป้อแม่เฮาสมัยก่อนอย่างอี้อะ เปิ้นสอนกำอย่างหลวงพ่อเกษมเนี่ยเจ้า แม่นละ อย่างเปิ้นว่า หมอนจะไปนั่ง จะไปก้น จะเป๋นฝี เพราะว่าของมันสูง มันใจ๊หนุนหัวเนี่ย แม่นละ เปิ้นเลยแปลว่าจะก้นจะเป๋นตุ่มอะ แม่นละ แม่นละ เนาะ แล้วก็อ้อนมาเด้นี่บ่ฮู้เรื่อง บ่ฮู้เรื่องอะ มีคนสอนมั้งอะเนาะ มันมีคนสอน ป้อแม่เฮาสอนเฮาก็จ๋ำนะ ปฏิบัติต๋าม แม่เดี่ยวนี้แม่สุแก้วก็อายุได้ 80 ปี๋แล้วนะเจ้า โอ้ เอาปอดร้อยเนาะ สาธุ เจ้า สาธุ สาธุ เจ้า เสียงม่วนดีเนาะ อู้ม่วนดี เจ้า เจริญปอน สาธุ ท่านพระครูเจ้า อยู่ดีมีสุข สาธุ สาธุนะเจ้าเด้อ เจ้า เจริญปอน ฮัลโหล นมัสการครับ โอ้ ป้อ อ้าว อันแฟนพันธุ์แท้ของอันวัดฝายหินเนาะ ครับ เจ้า ครับ สาธุ โอ้ ม่วนดีครับ ท่านเทศน์นี่กำเนาะ ม่วนนะ ขอบคุณนะ วันพุธนั่นเนาะ โอ้ วันพุธ ม่วนเลยครับเนาะ โอ้ สาธุ ดีมากๆ ครับเนาะ ขอบคุณ โอ้ บ่ยอมบอกจื้อต้มเดียวนี่กะ ฟังกั๋นนะ โอ้ ปกปิดไว้ก่อนเนาะ ครับเนาะ เอา เดี๋ยวค่อยมีว่างๆ ค่อยเปิดเผย เปิดเผย เปิดเผยนี่นั่นกะปรับเหมือนพ่องเน่อ ครับ เพราะว่า เจริญปอน ขอบคุณ สาธุ เจริญปอน ครับ นมัสการครับ เจริญปอน ฮัลโหล นมัสการครับ อ๋อ พุทธยานปางโมกข์ ว้าว พุทธยานปางโมกข์ หลวงพ่อครับ นมัสการ อาจารย์ ครับ แหมโยมแกชมเชยหลวงพ่อเกษมจริงๆ นะ ครับ ครับ ยุคนี้กับยุคก่อนมันคนละเรื่องแล้ว ใช่ครับ ใช่ไหม ครับ พูดกันไม่รู้เรื่องหรอก เด็กรุ่นยุคนี้ มันเลยภาษากลับหมดแล้ว ใช่ ใช่ ครับ แกก็ดี แกยังเป็นห่วงนะ ครับ โยมเมื่อกี้นี่แกก็พูดไปเรื่อยเฉย แก มันคนละยุคแล้ว ยุคนี้มันไม่ได้แล้ว เราก็อยากจะได้แบบนั้น มันกลับไปไม่ได้นะอาจารย์เนาะ ครับ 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 มันตรงกับสุดอะ ครับผม ขอบคุณครับ นมัสการครับ ครับ ขอบคุณพ่อครับ เจริญ ครับ นมัสการ เจริญปอน เจ้า ครับ นมัสการเจ้าพระอาจารย์ แม่หยังก่อ แม่บุญศรีเจ้า ครับ แม่บุญศรี แม่ศรีเขื่อนยางนี่กะ เจ้า แม่นแล้วเจ้า อ๋อ จ๋ำเสียงได้ละ ฟังอยู่เนาะ เจ้า ฟัง ไปแอ่วงานหลวงพ่อกะ ได้ฟังเจ้า ได้ไปเนาะ อ๋อ แม่จังไปวันตี้ 28 พักผ่อนก่อนเนาะ หายดีก่อนไปเนาะ อันนี้ฟังคลื่นอันวิทยาลัยสงฆ์เนี่ยเนาะ วัดบุญญาวาสเนี่ยเนาะ เจ้า สาธุ สาธุ อยู่ดีมีสุขนะ เจริญปอน เจริญปอน แม่ ไหว้สาเจ้าค่ะ โอ้ แม่บุญนาค วันนี้โทรติด เจ้า ฮะ เจ้าโน่นไปไหนก็ได้ โน่นไปไหน แจกของตี้อันหน้า หน้าบ้าน แก้วน่ะเจ้า จ๋า เจ้าไปหากับข้าวกับป๋าไปเขาปุ้น แจกน้ำ โอ้ แจกข้าว เดี๋ยวอนุโมทนา เอาหยังแจกเปิ้นนะ เจ้า เอา อันอย่างนมเส้น ต๋ำส้ม เออ ไก่ทอด ข้าวเหนียว หลายอย่างเนี่ย ตวยกั๋นหลายเจ้า เออ ไก๋บ้าน หน้าบ้านแม่ฟองจันทร์ มันก็ปิดเหีย เจ้า เปิ้นมาเยียะบ้านยายฮ้องอะ เออ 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 เลยไปเปาะเปิ้นปู๊นแน่ อ๋อ ไปหลวงป้อ ไก่หมกปู๊นน่ะ เออ ตี้วัดพระแก้วเนาะ ดีละ เจ้า สาธุ เจ้า ผางประทีปก็จุดอันนี้เป๋งเรียบร้อย โอ้ เรียบร้อย บ่าเดี่ยวมันหาเอาเก่าบ่มีอะ เออ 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 อาจ๋ารย์จะได้ เออ หา เซาะซื้อมันบ่ได้แล้ว อ๋อ มันบ่มีแล้ว หาอ่องบ่มีขายล่ะ เจ้า เดี๋ยวเซาะหื้อก่อน เดี๋ยวถาม เก็บอันเก่ามาหื้อบ่ มัน โอ้ ก็แม่ว่ามันเยียะบ่ได้ก็เลยหื้อพระน้อยเปิ้นขว้างไว้เหียกั๋นน่ะ เดี๋ยวไปถามกั๋น มันจะต้องไปเรียกเอาได้ อ๋อ เออ เออ เดี๋ยว ใส่เอาได้ของ เดี๋ยวไปถามเขากั๋น ไปเซาะซื้อมันก็มีเจ้า เออ เออ ของเยียะมันบ่ได้เยียะแล้ว เออ ติดยอดแต่มันก็มีอยู่ แต่มันงามน่ะเจ้า เปิงใจ๋สีใสยาวเดียว จุดงามดี เจ้า เนาะ สาธุ คนเดียวเนาะ เออ สาธุ สาธุ นะ ถ้ามีเต้าใดก็เอามาก็ได้ เดี๋ยวจะยอดหื้อ ได้ ได้ ขอบคุณมาก ขอบคุณมาก เจ้า จะเลือกเอาเจ้า เออ เดี๋ยวจะอันเอาไว้ต๋ามอันงานตั้งธรรมหลวงนี่ก่ะเนาะ กั๋นน่ะ ไปเซาะซื้อแล้วมันบ่มี เออ มันมีตี้เขายอดแล้ว มันสายมันสั้นเจ้า เออ เดี๋ยวเซาะหื้อเน่อ เจ้า อ้าว เจ้า ขอบคุณ ขอบคุณ ได้เอามาเลย เดี๋ยว ได้ จะเท ได้ สาธุ เจ้า เจริญปอน เจ้า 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 อ้าว ขอบคุณ อันนี้ก็แม่บุญนาคเนาะ บ้านประตู๋มา หล่อผังประทีปนี่ ตู้สีใสยาวดี จุดไฟงาม เจริญปอน ฮัลโหล ไหว้สาเจ้า แม่หยังก่อ แม่สมศรี เวียงป่าเป้า อ๋อ เจ้า แม่สมศรี เวียงป่าเป้า ฟังคลื่นหยัง แม่ขจารย์ คลื่นดารุณี ดารุณี เจ้า โอ้ สาธุ สาธุ เจ้า ชัดเจนดีเนอะ ชัดเจนดี โอ้ คนเวียงป่าเป้านี่ฟังกั๋นนักน่ะเนาะ โทรมานี่จัดหลายสายอะ นักขนาดอะ โอ้ ดี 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 ผมฟังเตสน์ฟังธรรม ฟังเถิงพระครูแต่บ่าเจ๊านะ จ๊ะ อ๋อ ตั้งแต่อันหัวค่ำแล้วเนาะ เจ้า เออ ให้ก๋ำลังใจ๋ต้านพระครูนะเจ้า โอ้ ขอบคุณมากแม่สมศรีเนอะ อยู่ดีมีสุขนะ เจ้า ไหว้สาเจ้า เจริญปอน อ้าว ขอบคุณเนอะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้สายว่าง ใผจะโทรมาก็โทรได้ ตะกี้มันหวั่นกั๋นล้ำไปนะ เจริญปอน อ๋อ โอ้ เดินออกเนี่ย หลวงพ่อเปิ้นมาจับด้วยนะครับ แล้วก็ตลอดถึงหน้าคณะต่างๆ ตั้งแต่ผมเจ้าแฟ้ ธนบัตรอย่างเงี้ย เออ เออ เคยไปอยู่ราชแก้ว ผมเคยได้ เออ เสียง หลายคลิปเนี่ย เสียง เดี๋ยวก่อน เสียงมันกวนกั๋นป้อ มัน กั๋นนี่เวลาโทรป้อบุญยืนต้องเบาวิทยุเนอะ เออ เออ สาธุเนอะ เสียงมันตี๋กั๋น ขอบคุณ ขอบคุณ เจริญปอน ได้หลวงพ่อเกษม เปิ้นบอกว่า เปิ้นว่า ยังวัดนี้ วัดพระแก้วของวัด เออ สาธุ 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 เออ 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 ครับ เออ ขอบคุณเนอะ ขอบคุณ เจริญปอนเนอะ ขอบคุณเนอะ ปอนเนอะ เจริญปอน เจริญปอน ไหว้สาแม่ลอย แม่ลอยไป อันตี้มันอาจ๋ารย์มายองขอสามเตื้อแล้วนะ บัดของป้อเกษมนะ จ๊ะ อ๋อ แต่ว่าครูบาสมาน ไปโดยอัน อาจ๋ารย์มายอง แล้วแม่ลอยอยู่ไหน อยู่สันทรายอะเจ้า อ๋อ ตี้หากินนะเจ้า อ๋อ ตี้โทรหาตะกี้นะ สันทราย อันเวียงป่าเป้านะ เจ้า รอบสอง เวียงป่าเป้าเจ้า เออ ดีละ ดีละ ม่วนนะ อันเปิ้นนั้นหล่อพระเจ้าหลวงป้อเกษมใหญ่เนาะ เออ แม่น สูงใหญ่ขนาดนั้น เออ เออ ได้เขาไปไหว้ได้กราบอะ เออ น่ะ เจ้า แล้วก็ข้าวแดงขนมปังมาด้วยเนอะ เออ เออ ขนมปังปิ๊บนั่นนะ เออ เปิ้นดึงเอา เออ อันเปิ้นเอาหยิบเอา หยิบเอา แม่นละ เออ ของป้อตี้อันไว้อันบนเตียง บนตี้เปิ้นหั้นน่ะ บนมน เจ้า มณฑป ไปสามเตื้อ เจ้า นะ ได้มาแล้ว ได้หยิบกิ๋นขนมปังปิ๊บ ถือว่ามาเถิงละนะ เจ้า เออ เออ เป๋นก๋ำลังใจ๋นะพระครูนะ เจ้า สาธุเนอะ เจริญปอน เจ้า ไหว้สาเจ้า ขนมปังปิ๊บนี่เป๋นขนมปังมงคลนะ ใผกิ๋นแล้วสุขภาพดี หลวงป้อปั๋นปอนไว้หื้อหมดอะ จ๋นเต้าวันนี้เปิ้นก็ ลูกศิษย์ลูกหาก็ยังเยียะไว้อยู่นะ เอาขนมปังปิ๊บไปถวายหน้าสังขารเปิ้น เขาเสร็จแล้วก็ถวายแล้วเขาก็ลา ลาแล้วก็เอามาป๋งปั๋นหื้อศรัทธา เวลาไปไหว้ไปสาสังขารเปิ้นก็หื้อได้หยิบได้กิ๋นกั๋น เนาะ เนี่ย ศรัทธาญาติโยมตังหลาย คุณงามความดีของคนนี่ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เนาะ ละสังขารไป เนาะ คุณงามความดียังอยู่ บารมีธรรมยังอยู่ นะ พด นะ แผ่ผายใยบุญหาศรัทธาญาติโยมคนอยู่เบื้องหลัง เนาะ เนี่ย ศรัทธาญาติโยมตังหลาย เนาะ คุณธรรมนี่ถือว่าเป๋นสิ่งสำคัญเนาะ เฮาต้านตังหลายก็ยึดถือไว้นะ อันใดอันนึ่งก็ได้เนาะ เจริญปอน ไหว้สาเจ้า แม่สายทอง เจ้า โอ้ จ๋ำได้อยู่เจ้า จ๋ำได้อยู่ จ๋ำได้อยู่ 98.75 นี่เจ้า วัดห้วยสงสาร ชัดเจนดีเจ้า ตะกี้ก็อันแม่ เจ้า อันหยังก็บ้านฮงนะ โทรมาตะกี้เนาะ แม่สุแก้ว ศรีนคร แม่สุแก้ว เนี่ย แม่สุแก้ว ถูกทุกองค์เลย เจ้า สาธุ 78 แล้วนะเจ้า 78 79 แล้วนะ ใผ แม่สายทอง แม่สุแก้วอะ แม่สุแก้ว แล้วแม่สายทองเหรอ แม่นี่ 72 เต้าวัน ในหลวงเลยกะ 60 ละ อ๋อ เสียงใสอยู่แล้วเนาะ ฮะ เสียงใส เสียงดีกั๋นอยู่ มีก๋านมีงานเหรอ นึกร้องเพลงอยู่ โอ้ น่ากะ น่ากะ หนึ่งเดียวคือแม่น่ากะ ดีละ ดีละ บอกว่าให้เลย ว่าข้าวว่าเครือนี่ม่วนเนี่ยเนาะ เจ้า ดีละ ดีละ ก็ได้ ได้เป๋นบางบท อันความจ๋ำดี โยมแม่ได้สมุดอันหยังก็เนี่ย ข้าวหยังก็พญา อัน พญา พรหมวงศ์ คนงาม 100 เมตร อีกอย่างใดนะ มันมีหานั้น เพราะว่าเป๋นนั้น เปิ้นเป๋นนั้นตำรวจเจ้า แล้วเปิ้นเดี๋ยวเปิ้นเกษียณแล้วเปิ้นเอาหื้อ เปิ้นได้หลายมาหมู่นะ แล้วมี แถวเจ้าเวียงกาหลง ยังมีนะให้หมดเจ้า ดีลอดี เจ้า ถ้าหาสงสารมาจะได้ฝากเปิ้นนี่ เจ้า เจ้า สาธุ เจ้า สาธุ ขอบคุณแม่ เจ้า สายทอง อนุโมทนา สาธุ สาธุ อยู่ดีมีสุข เจ้า ขอให้สา เจ้า เจริญปอน แม่ ไหว้สาเจ้า ตะกี้แม่สายทอง อันนี้แม่ทองสุกนะ จื้อทองอย่างเดียวกั๋นนะ เจ้า ฟังอยู่เด้อ ฟังอยู่เนาะ แม่จายไปตางใด บ่หันโทรหากั๋นนะ แม่จายอะ แม่จายเปิ้นงัวหญ้าเข้าอยู่ อันน่ะ บอกเด้อ พ่อครูสิริถามหาเด้อ เจ้า มันโทรมารายงานตั๋วพ่องนี้กะเด้อ เปิ้นเพิ่งมาลำโทรกั๋นเจ้า เข้างามล่ะ งาม งามจ้ะ โอ้ ดีละ ดีละ แม่หลวงจายถ้ามีใผเยียะ จ้ะ แม่นี่บุกเยียะ ดีละ แม่หลวงจายไปหาจ้างคนคนเดียวเปิ้นเนี่ย นั่น ลูกเปิ้นก็อยู่ไก๋นะ อยู่ละปูน เนาะ มาจ้างเขาเยียะ จะกุ้มก็จ้างเหียกั๋นเนาะ ดีกะตังแม่ท่านี่เข้าเปิ้น ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ สาธุเนอะ ขอบคุณแม่ทองสุข เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอน เจ้า ไหว้สาเจ้า แม่สมบูรณ์ สาธุ เจ้า เจ้า รายก๋านอันสุดรายก๋านพอดีอะ มาปิดรายก๋าน เจ้า เป๋นประธานปิดรายก๋านเนาะ จะกดก็กดแป๊บได้กับตัน บ่ตันละ เจ้า ขอบคุณ ขอบคุณ เจ้า สบายดีเนาะ เจ้า สบายดีแม่ ขอบคุณหลายเนอะ เจ้า อยู่ดีมีสุข อยู่ดีมีสุข เจริญปอน เจ้า ไหว้พระเจ้า เอาละ เวลาหมด หมดเวลา ขอลวดลาศรัทธาไว้เปียงเต้าอี้เนอะ อายุ วัณโณ สุ